އަންދާސީ ހިސާބުތައް ބަލާ ވަޒަންކުރުމުގަ ޕްރޮކިއުމަންޓްގެ ބާވަތަށް ބަލާ އަގާ މުއްދަތުގެ އިތުރުން މާލީ ގޮތުން އެކަން ކުރެވޭނެ ފެންވަރެއްގައިވާ ފަރާތެއްތޯ ބަލަންވާނެ. އަދި ފަންނީ ގޮތުން ގާބިލްކަން ހުރި މިންވަރާ، ހުށައަޅާފައިވާ އަގުތަކާ އެ ތަނަކުން އެ ކަމަކަށް އަންދާޒާ ކުރާ އަގާ އަޅާ ބަލާއިރު، ހުށައަޅާފައިވާ އަގުތަކަކީ އެކަމަށް އެކަށީގެންވާ އަގެއްތޯ ބަލަންވާނެ. މީގެ އިތުރުން، ކުރިން އެ ފަރާތަކުން ކޮށްފައިވާ މި ބާވަތުގެ ކަންތައްތައް ހިނގާފައިވާ ގޮތާ، އެ ކަމެއްގެ ބޮޑުމިނަށްވެސް ވަޒަން ކުރަންވާނެ. އަދި ހާމަކަން ބޮޑު އިންސާފުވެރި ބީލަމަކަށް ފުރުސަތު ދެވޭނެ ގޮތެއްގެ މަތިން އެ ބީލަމަކާ ގުޅޭގޮތުން އެ އޮފީހެއްގެ ޕްރޮކިއުމަންޓްގެ މަސްއޫލިއްޔަތު ހަވާލުކޮށްފައިވާ ސެކްޝަނުން ނުވަތަ އިވެލުއޭޝަން ކޮމިޓީން ކަނޑައަޅާފައިވާ މުހިއްމު ކަންތައްތައްވެސް އަންދާސީ ހިސާބުތައް ބަލާ ވަޒަންކުރުމުގަ ބަލަންވާނެ.